ลูกสาวเรียนจบแล้ว สุดท้ายก็ต้องได้กลับมาอยู่บ้านคือเก่า เพราะว่าก่อนหน้าที่จะเรียนจบ พ่อก็ได้จากไป เหลือแต่แม่อยู่ตามลำพัง พอจบก็ตัดสินใจว่า เออ กลับไปอยู่บ้านดีกว่า ไปช่วยแม่ดูแลสวน ดูแลพื้นที่ทำกินที่มีอยู่ แล้วอีกอย่างหนึ่ง คิดไปคิดมาก็บ่อยากไปเป็นลูกน้องเขา บ่อยากไปเป็นมนุษย์เงินเดือน เออ เป็นนายตัวเอง ดูแลสวนผลไม้ แล้วก็มีหลายๆ อย่างที่ต้องดูแล หลังจากที่พ่อจากไป เพราะก่อนหน้านี้พ่อจะเป็นคนดูแลทำหน้าที่นี้ พ่อบ่อยู่แล้ว ตัวเองก็ต้องไปดูแล เพราะแม่ก็อายุมาก ก็คือว่าร่างกายบ่ค่อยแข็งแรง จะมาทำงานหนัก ตรากตรำหยังก็จั่งซี้ มันก็คงจะบ่ค่อยดีเนาะ ลูกก็เลยว่า เออ ไหนๆ ก็จบแล้ว แล้วก็เรียนการเกษตรมาพร้อม ก็เลยคิดว่าคงจะมีความรู้ในการทำสวน ในการที่แบบว่าจะมาดูแลสวนผลไม้ที่พ่อเฮ็ดไว้เนี่ยต่อได้ ลูกสาวตัดสินใจกลับไปอยู่บ้าน กลับไปอยู่บ้านบ่นาน แม่ก็เห็นดีเห็นงาม หาหนุ่มแต่งงาน ให้แต่งงาน มีลูกมีผัวไป แม่เห็นว่ามีครอบครัว เขาจะได้มาช่วยดูแล ช่วยงาน ช่วยกันดูแลทุกอย่างในสวน จะได้บ่เหนื่อยมาก อะ ลูกสาวก็ว่า เออ ตัวเองก็อายุมากแล้ว แต่งงานไปก็ดีคือกัน ความเป็นจริงเนาะ ชายคนนี้ก็บ่ได้รักชอบอิหยังมากมาย แต่ก็บ่ได้ถึงขนาดว่าอยู่นำกันบ่ได้ เพราะว่าบ่ได้จีบกัน บ่ได้คุยกันมาก่อนเด้ แม่เป็นคนหาให้ เว้าง่ายๆ ว่าแม่เนี่ยชอบ แม่ชอบ แล้วก็เลยตกลงปลงใจ ฝ่ายผู้ใหญ่เนี่ยเข้าหากันเอง เวลาผ่านไปเนาะ ตัวเองตื่นเช้ามาเนี่ย ก็ต้องไปทำงานในสวน บางครั้งบางทีก็มีลูกน้องมาช่วยดูแล บางอย่างตัวเองเฮ็ดบ่ได้จั่งซี้เนาะ ส่วนผัวเนี่ยก็ไป บางวันนี่ก็ไปบ้าง บางวันนี่ก็บ่ไป คือหลักๆ เลยเนี่ย จะเป็นเมียเสียส่วนมาก คิดไปคิดมาก็ว่า เออ แทนที่ว่ามีผัวเนี่ย จะช่วยแบ่งเบางานในสวนได้ในระดับหนึ่ง แต่มาเบิ่งแล้วมันก็บ่เท่าใดนี่นา แต่ว่าก็เว้าหยังบ่ได้ มันก็ได้แต่งได้หยังกันมาอยู่นำกันแล้วจั่งซี้เนาะ เออ พอนานวันไป การดูแลสวนทุกอย่างเนี่ยมันหนักเด้ การทำงานสวนเนาะ ร่างกายก็อ่อนแอ บางครั้งบางทีแบบผลผลิตออกเนาะ ผลไม้ในสวนนี่ออก มันก็ต้องแบบหนักเด้ เมื่อย ผัวก็ไปบ้าง ช่วยบ้าง บางทีก็บ่ไป เมื่อย แล้วก็คือแบบใช้ชีวิตของเขาอะ เขาบ่ค่อยสนใจกับงานตรงนี้ พอผลผลิตออก คือรายได้ทุกอย่างจั่งซี้ พอมีรายได้มาจั่งซี้ เงินทุกอย่างแม่ก็จะเป็นคนเก็บ คนดูแลบริหาร ถ้าเกิดว่าสิเอามาใช้ หรือมีหยังที่จะต้องใช้จ่าย มีค่าใช้จ่ายจั่งซี้ ก็ค่อยไปเอากับแม่มา ให้แม่เป็นคนดูแล ตัวเองก็ทำไป ทำไป แล้วทีนี้ผัวเนี่ย หลังๆ เนี่ยบ่ไปทำงานนำเลย บางครั้งบางทีเมียก็ถามว่า คือบ่ไปช่วยกันบ้าง งานในสวนน่ะมันเหนื่อยเด้ แล้วช่วงนี้ผลไม้ออกหลาย ก็ต้องการแรง ถ้าเกิดว่ามีแรงผู้ชายเนาะ ไปช่วยกันจั่งซี้ ก็บ่ต้องจ้างเขาหลาย มันก็ลดค่าใช้จ่ายไปจั่งซี้นะ ผัวก็บอกว่า โอ๊ย ฉันไปเฮ็ดลำบากตรากตรำแบบนั้นบ่ได้ดอก ก็ไปบ้าง ไปเดินเบิ่งหั้นเบิ่งนี่แล้วก็กลับจั่งซี้แหม บ่ได้ค่อยออกกำลัง บ่ได้ค่อยแบบทำงานอิหยังเต็มที่ด้วยซ้ำไป ถึงไปก็ดี ผัวว่า โอ๊ย ฉันสิเฮ็ดงานจั่งซั้น ฉันเฮ็ดงานมันบ่ได้ดอก ฉันอยู่กับพ่อกับแม่นี่ บ่เคยได้ว่าลำบาก คือจั่งกับมาอยู่นำเมียเด้ ทางแม่เนี่ยก็ได้ยินเนาะ ได้ยินผัวเมียเขาเนี่ยคุยกัน แม่นี่ก็ว่า โอ๊ย สิไปให้เขาไปเฮ็ดจั่งใด เขาน่ะ บ่แม่นสิว่าสิลำบาก เคยลำบากคือเจ้าของ ลูกผู้ดี พ่อแม่เลี้ยงดีจั่งซี้ เขาสิสู้งานหนักจั่งซั้นบ่ได้ดอก เจ้าของมีหน้าที่เฮ็ดก็เฮ็ดไป ลูกน้องก็จ้างมาให้หยังก็ให้เขาเฮ็ดที่จ้างมาแล้ว คือหมายถึงว่าช่วงผลไม้ออกนี่ก็ต้องหาคนมาช่วยเนาะ ก็ต้องหาลูกน้องมาช่วยจั่งซี้ เพิ่มลูกน้องมันก็เป็นค่าใช้จ่ายเนาะ เมียก็เห็นว่าถ้าเกิดว่าผัวเนี่ยไปช่วยลดค่าใช้จ่ายลงบ้างก็จะดี ก็คือแบบเว้าหยังนี่ แม่เนี่ยก็จะแบบว่าออกรับแทนตลอด เว้าบ่ค่อยได้ แล้วผัวนี่ก็สิได้ใจเดะบาดนี้ หลังนี่บ่ไปสวนเลย บ่ไปสวนแล้วก็แบบว่าประจบประแจงแม่เฒ่าเก่ง บ่ไปสวน บางครั้งบางทีก็ไปหาเพื่อน จักไปหยัง ไปแต่เช้าค่ำจั่งกลับมา ลางเทื่อก็บ่เมื่อยบ่สบาย บ่ไป สรุปก็คือบ่ช่วยหยังเลย คือความคิดเนาะ เมียก็ว่า ข้อยแต่งงานไปนี่ข้อยก็สิดีอยู่ ผัวสิได้มีผัวนี่มาช่วยแบ่งเบา เจ้าของจะได้พักบ้าง จะสิบ่เหนื่อยกว่าที่เป็นอยู่ แต่ว่ามันบ่แม่น แล้วก็เห็นว่าผัวนี่เอาใจแม่เฒ่า แล้วก็ประจบประแจงเวลากินข้าวกินน้ำนี่ โอ๊ย ตักกับข้าวกับน้ำให้ แทนที่สิแบบว่าสิเทคแคร์เมีย ความเป็นจริงอะนะ ควรที่จะเทคแคร์เมียเด้ บ่แม่นว่ามันออกหน้าออกตาเกินไปบ่จั่งซี้ แล้วพอผลผลิตหมดเนาะ เงินแบบว่าเก็บผลผลิตเรียบร้อยจั่งซี้ เงินก็มาให้แม่ทั้งหมด พอปีใหม่ผ่านมาจั่งซี้ ก็ต้องไปลงทุนเด้ ก็ต้องมีการบำรุงใหม่ ซื้อปุ๋ยซื้อหยังจั่งซี้ เอามาใส่เพื่อให้มัน ต้นมันแข็งแรง เพื่อให้เขามีผลผลิตให้ในปีต่อไปจั่งซี้นะ ก็ถามแม่ว่า แม่จะต้องซื้อปุ๋ย จะมีค่าใช้จ่าย มีหลายอย่าง ก็คือว่า เว้าง่ายๆ ว่าสิมาเอาเงินจากแม่ไปซื้อของพวกเนี้ย แม่ก็บอกว่า เงินอยู่ไส บ่มีเงินดอก เงินเบิดแล้ว เงินต้องเอาไปใช้จ่ายในครอบครัว ซื้อของมากิน มาให้กินแต่ละมื้อนี่ ใช้จ่ายจักหยังเป็นหยัง ของในบ้าน ค่าใช้จ่ายหลายมากมายก่ายกอง มันก็เบิดเป็น ลูกสาวก็ว่า เอ้า แม่ มันจะเบิดได้จั่งใดเงิน ปีเนี้ยรู้สึกว่าผลผลิตเฮาก็ รายได้เนี่ยสิดีกว่าซุปีเด้ ลูกก็เห็นว่าเงินมันก็น่าจะเหลือน่ะ จั่งใดจั่งใดก็บ่เบิด เพราะว่ามันต้องแบ่งแยกเอาไว้สำหรับลงทุนการดูแลสวนในปีต่อไปอยู่แล้ว แม่ก็ยืนยันคำเดียวว่าเงินเบิด เงินเบิด แล้วก็แบบ คือเว้ากันบ่ลงรอย ทะเลาะกัน ทะเลาะกันว่าแม่นี่โกงลูกบ่ ว่าแม่โกงลูกบ่ ว่าแม่เนี่ยงุบงิบเงินบ่ คันซั้นก็เก็บเอง ดูแลเอง แม่ก็แบบ เว้าแล้วมันคือแบบจั่งใดอะ บ่เข้าใจกันหั้นนะ ลูกก็เงียบไป สิเฮ็ดจั่งใดบาดนี้ เงินก็คิดต่อเนาะ เงินก้อนนี้ที่ไว้กับแม่ก็คิดต่อว่า มีเงินแล้ว พอปีหน้าฟ้าใหม่มาจั่งซี้ ถึงเวลาที่ต้องบำรุงดูแลสวน ก็คือว่าเฮามีเงินก้อนตรงเนี้ย เอามาใช้ บ่ต้องไปหยิบยืม ไปกู้ยืมจั่งซี้เนาะ หมดหวัง เอ้า เฮ็ดจั่งใดบาดนี้ ลูกก็หนักใจ ก็งงมากว่าเงินมันไปไส แม่เอาไปเฮ็ดหยังเบิด จั่งใดจั่งใดมันก็บ่เบิดดอกเงินที่ให้ไว้นี่ แล้วทีนี้ก็เห็นว่าผัวเนี่ยบ่ไปสวนด้วย แล้วก็มีแต่ไปว่าไปหาเพื่อน ไปหาเพื่อน บางทีก็บ่สบาย อยู่บ้าน แค่นี้ชีวิต แล้วบาดนี้ ค่าใช้จ่ายทางอื่นจั่งใดมันก็บ่มีอยู่แล้วเนาะ แล้วก็มีคนมาเว้าให้ฟังว่า โอ๊ย สำบายเนาะ เกิดมาเป็นผัวโตนี่ วันๆ หนึ่ง พู้น ไปเล่นกับหมู่ ไปเล่นกับหมู่ เฮฮา บ่ มีความสุข บ่เคยลำบาก เป็นคนใช้เงิน เมียเป็นคนหา แต่ว่าผัวเป็นคนใช้ โอ๊ย ไผได้เกิดมาเป็นผัวโตจะแม่นมีความสุขคัก เจ้าของแบบผู้เป็นเมียเนาะ สะหลดใจว่า เป็นหยังคนคือเว้าแบบนี้ ไผเป็นคนใช้เงิน ไผเป็นคนหา คือแบบว่ามันคาใจ ก็เลยถามว่า ไผเป็นคนหา ไผเป็นคนใช้ ก็เอื้อยเว้าคักๆ ดู เป็นรุ่นพี่เขาเว้าให้ฟัง โอ้ ข้อยก็เห็นแต่ผัวเจ้านี่ เข้าไปในบ้าน โอ้ย อยากได้หยังก็ซื้อ อยากได้หยังก็ซื้อ อยากได้หยังก็ได้ เอาเงินมาแต่ไสล่ะเฮ้ย ว่าใช้ จั่งซี้นะ เขาก็ว่าเนาะ คือจั่งเห็นแต่ มีแต่เมียทำงาน คือมีแต่โตไปเฮ็ดงาน เข้าฮั้วเข้าสวน ผลผลิตหยังก็มีแต่เจ้าของเฮ็ด เขาคือมีความสุขแท้ เลี้ยงผัวดีเนาะโต เขาก็เว้าแบบว่า คือจั่งกับแบบ เหมือนกับแบบกระแทก เว้ากระแทกแดกดันนำพ่องนั้นเนาะ ก็แปลกใจว่า เออ แม่บอกว่าเงินเบิด หรือว่าเพราะแบบนี้เงินจั่งเบิด เพราะเงินเบิดน่ะ เพราะว่าแม่เนี่ยเอาให้ลูกเขย บางทีว่าขอ สิไปหั้นไปนี่ บางทีก็ว่าเอาไปลงทุน จักเฮ็ดหยัง คือแบบลูกเขยได้เท่าใดแม่เฒ่านี่สิให้เบิด สิตามใจทุกอย่าง แต่บาดลูกเขยนี่ก็ประจบประแจงเป็น คนก็มอง คนบ้านใกล้ เพราะว่าเมียนี่สิบ่ค่อยมีเวลาได้อยู่บ้านดอก แล้วทีนี้คนบ้านใกล้เรือนเคียงก็มองว่า เป็นหยังแม่เฒ่ากับลูกเขยคู่นี้คือใกล้ชิด คือสนิทสนมกันแท้ บางครั้งบางทีหยอกล้อคือกันผัวกับเมียนี่ คนก็มองเนาะ มันดูแปลกไปแล้ว แล้วมันก็ดูชัดเจนเกินไป มันบ่เหมาะสม แล้วก็มียายที่แบบว่าบ่แม่นญาติ แต่ว่าก็คือญาติที่แบบว่าเคารพนับถือลาวจั่งซี้นะ ลาวก็มาเตือน มาบอกว่า ให้ระวังแหน่เด้อ คนอื่นเนี่ย คนอื่นเนี่ยที่ว่าบ่น่าไว้ใจเนี่ย ยังบ่เท่ากับคนในบ้าน อิหยังก็ให้ระมัดระวังแหน่เด้อหล้า ยายเนี่ยมาเตือนเนาะ มาเตือนตัวลูกสาวเนี่ยว่า เออ ให้ระวังเด้อ ยายเบิ่งแล้ว แม่โตเนี่ย เบิ่งมันทรงสนิทสนมกับลูกเขยดีแท้ เออ อยู่กันคือจั่งกับผัวกับเมียนี่ บางครั้งเห็นแล้วก็รู้สึกแบบว่า เออ จั่งใดอะ มันเห็นแล้วมันรู้สึกแบบ มันบ่เหมาะสม ให้ระมัดระวังแม่เจ้าของไว้แหน่ ลาวก็มาเตือนจั่งซี้เนาะ เออ ทางลูกสาวนี่ก็ โอ๊ย มันเป็นไปบ่ได้ดอก เออ เพราะว่าแม่กับลูกเขยเนี่ย จั่งใดจั่งใดเพิ่นก็ฮัก ก็เอ็นดูคือจั่งกับลูก คิดว่าคงจะเป็นอื่นไปกว่านี้บ่ได้แล้ว ลูกสาวนี่ก็ว่าเนาะ ด้วยความที่เชื่อใจเด้ เออ บ่เคยระแวงจั่งซี้นะ คนนั้นก็เว้า คนนี้ก็เว้า แต่ด้วยความหนักแน่น ในความที่ไว้ใจคนในครอบครัว แล้วก็มีเรื่องอื่นให้คิด ก็เช่นที่ว่าสิหาเงินไสมาลงทุน สิหาเงินไสมาซื้อปุ๋ย ซื้อยา เพื่อจะบำรุงผลหมากรากไม้เจ้าของ ค่าใช้จ่ายมันมากมายก่ายกอง พ่อแม่บอกแล้วบ่มีเงินเด้ มันมีเรื่องอื่นให้คิดอยู่แล้วจั่งซี้นะ แล้ววันหนึ่งเนาะ เมื่อเงินในครอบครัวบ่มีจั่งซี้ มันก็มีเรื่องระหองระแหงกัน ผิดทะเลาะกันเรื่อย เว้าหยังก็บ่เข้าใจกันระหว่างแม่กับลูกจั่งซี้ ผัวนี่ก็บ่ค่อยสนใจ แล้วก็บ่เอาอกเอาใจเมียด้วยซ้ำไป ส่วนมากคือแบบจะประจบประแจงแม่เฒ่า ประจบประแจงแม่เมียมากกว่า เออ บางทีนอนอยู่ข้างๆ กันเนี่ย ยังแบบบ่ได้คุยกันเลย หันหลังต่างคนต่างแบบเฉย คือวันเวลาผ่านไปมันนานเนาะ วันหนึ่งอะ เมียเนี่ยก็เลยแบบรู้สึกบ่สบายจั่งซี้นะ บ่สบาย โอ้ รู้สึกปวดโต คันเนื้อคันโต สิลุกไปกินยา กลางดึก ตื่นขึ้นมา อ้าว บ่เห็นผัว บ่เห็นผัวอยู่ข้างหลัง ไปไสน้อบาดนี้ผัวนี่ แนมหน้าแนมหลังหาไสก็บ่มีห้องเนาะ บาดทีนี้เมียก็เลยว่า โอ้ จั่งใดก็ซ่างไปกินยาก่อน ก็ลุกออกไป ไปหายาแล้วก็กินน้ำ เดินกลับเข้ามา ได้ยินเสียงคนคุยกันกระซิบกระซาบกันในห้องแม่ ลูกก็เดินผ่านแล้วนะ นั่นแหละ เดินผ่านแล้ว เดินผ่านแล้ว ย้อนกลับมาอีก ข้องใจว่า ไผ แม่คุยกับไผ เออ แม่นผู้ใดเข้ามาในห้องแม่ ถ้าว่าก็มีคนเพื่อนหรือว่ามาพักอยู่บ้านก็บ่ใช่นี่ แล้วก็ลืมไปว่าผัวเจ้าของนี่หายไปไสจั่งซี้นะ แอบฟัง ฟังคือเอาหูนี่แนบประตูฟัง ฟังจั่งใดมันก็ดังบ่คัก แล้วประตูมันก็เกิดแบบว่า คือเหมือนกับบ่ล็อก หรือล็อกบ่ดี เอาหูแนบปุ๊บ มันพิงประตูเนาะ ประตูนี่ก็แย้มเปิดออกเบาๆ ลูกสาวน่ะก็ส่องลอดประตูเข้ามา เห็นด้านหลังนี่เป็นผู้ชายข้างหลัง แล้วก็แม่น่ะนั่งหันหน้ามาทางประตู ก็นั่ง ก็คือแบบอยู่บนเตียงนั่นแหละ คุยกัน จักแม่นเว้าอิหยังกันมันเบาเนาะ แล้วทีนี้ ด้วยความสงสัยของลูกเนี่ย ก็เลยแบบว่า จั่งใดก็จั่งใด ผู้ชายคนนี้เขามาหาแม่ได้จั่งใด เพราะว่ามันก็บ่มืดสนิท เพราะมันก็เห็นไฟเนี่ยเปิดจากข้างนอก แล้วด้านในมันก็เห็นพอลางๆ ถ้าเห็นข้างหน้าก็จะรู้ว่าไผจั่งซี้นะ มันถึงจะมืดสนิท แม่ก็เลยเข้าไป ก็เลยเข้าไปว่าแม่คุยกับไผจั่งซี้นะ ก็เดินผ่านประตูเข้าไปว่าแม่คุยกับไผ ผู้ชายคนนั้นหันหน้ามา บ่คิดบ่ฝันว่าเป็นผัวตัวเอง บ่คิดบ่ฝันว่าเป็นผัวตัวเอง ผู้ชายที่สงสัยว่าไผ ผู้ชายคนนี้เป็นไผ ถึงได้เข้ามาอยู่ในห้องแม่ ถึงได้มานั่งคุยกันขนาดนี้ คือมันเป็นเรื่องที่แบบเฮ็ดให้ตัวเองอะอึ้งไปชั่วขณะว่า โอ้ ผู้ชายที่สงสัยนี่คือผัวตัวเองนี่ แล้วผัวก็ลุกแบบว่าลุกแบบรวดเร็วเนาะ ว่าเมียเข้ามาได้จั่งใดจั่งซี้นะ เข้ามาห้องได้จั่งใด แล้วเมีย คือแบบมันเป็นช่วงที่พักผ่อนตอนดึกเนาะ ความคิดก็คืออาจจะคิดว่าเมียต้องนอนอยู่ในห้องพักผ่อนนี่ คือเข้ามาในห้องนี้ได้จั่งซี้นะ ความสงสัยตกใจเด้ ส่วนแม่นี่ก็หน้าซีด หน้าเปลี่ยนสี ก็เลยแบบว่า สองคนเนี่ย เป็นหยังคือได้มาอยู่ในห้องจั่งซี้ แล้วแสดงว่าเรื่องที่ชาวบ้านเขาเว้าเนี่ย คนนั้นก็เว้า คนนี้ก็เว้า เว้าจนแบบ จนหนาหูเนี่ย มันจริงแม่นบ่ เจ้าสองคนเนี่ย ทำเรื่องอับอาย เรื่องฉาวในบ้านขนาดนี้ สองคนนี่เฮ็ดเรื่องอับอายขนาดนี้ เป็นจั่งใดคือมาได้มีความสัมพันธ์กันจั่งซี้ ลูกสาวเนาะ มันแบบว่ามันสับสนน่ะ จักสิเฮ็ดจั่งใดดี ทางแม่เนี่ยก็บอกว่า จั่งใดจั่งใด ความจริงมันก็ได้เปิดเผยแล้ว ความจริงมันก็ได้เปิดเผยแล้ว อีกอย่างหนึ่งเฮามันก็เป็นคนครอบครัวเดียวกัน สิเป็นหยัง ถ้าเกิดว่าจะแบ่งปัน จะแบ่งปันความสุขกันบ้าง บางครั้งบางคราวมันก็คงจะบ่แปลก อ้าว ถ้าว่าไผที่ได้เห็น ที่ได้ยินแม่เว้าแบบเนี้ย เจ้าสิมีความคิดจั่งใด เอ้า จะมีความรู้สึกจั่งใด แม่เป็นคนบอกว่า จั่งใดจั่งใด เรื่องมันก็เปิดเผยแล้ว บ่เป็นหยังดอก แบ่งปันกัน ความสุขแบ่งปันกัน เฮาจั่งใดเฮาก็เป็นคนครอบครัวเดียวกัน แม่ว่า แม่ว่าลูก แม่เว้าแบบนี้แล้วเนาะ ลูกก็บอกว่า ลูกรับบ่ได้ มันเป็นไปบ่ได้ที่เฮาจะมาอยู่กัน เป็นทั้งผัว มีลูกแล้วก็เป็นทั้งผัวแม่จั่งซี้ เป็นไปบ่ได้ รับบ่ได้เด็ดขาด ข้อยอยู่จั่งซี้บ่ได้ แม่ก็เลยว่า ถ้าอยู่บ่ได้ก็ออกไป แม่ก็เสียงแข็งเนาะ แม่ก็เสียงแข็งว่า ถ้าอยู่บ่ได้ก็ออกไป จั่งใดจั่งใดเนี่ยก็ฮู้อยู่แล้ว ชัดเจนอยู่แล้วนี่ว่า เขาเนี่ยบ่ได้ฮักเจ้าของ ตลอดเวลาที่ผ่านมานี่ เห็นบ่ว่าผัวน่ะดูแลเอาใจใส่เจ้าของบ่ ห่วงใยเจ้าของบ่ งานการเคยไปช่วยบ่ เขาบ่ได้ฮักเขาจั่งบ่ช่วย เขาบ่ได้สนใจเขาจั่งบ่ได้ดูแล บ่ได้ให้ความสำคัญอิหยังเลย ผู้เป็นแม่ก็เว้าแบบนี้ คือมันเป็นสิ่งที่ตอกย้ำ ตอกย้ำความรู้สึกลูกตลอดจั่งซี้นะว่า แม่กับผัวเนี่ยเป็นใจกันมานาน ตั้งแต่ตอนใดแล้วก็บ่ฮู้ ความที่โง่ แล้วก็ไว้ใจเด้ แม่นบ่ล่ะ เป็นลูกมันก็ต้องเชื่อใจแม่ แล้วก็เชื่อใจคนในครอบครัว เป็นอิหยังที่เป็นเรื่องปกติอะ เป็นหยังในครอบครัวแม่นบ่ ไผสิบ่ไว้ใจคนในครอบครัวเจ้าของ แต่บ่คิดบ่ฝันว่าจะถูกหักหลังแบบนี้ ผัวบ่เว้าหยังสักคำ ผัวยืนนิ่ง มีแต่แม่ คือแบบว่ามีแต่แม่โต้แย้งกับลูกอยู่ว่า ถ้ารับบ่ได้ก็ให้ออกไป ถ้ารับบ่ได้ก็ไป เพราะฮู้อยู่แล้ว ชัดเจนอยู่แล้วว่าเขาเนี่ยบ่ได้ฮักเจ้าของ คือเว้าง่ายๆ ก็ไล่ลูกนั่นล่ะว่า คันรับบ่ได้ก็ออกไปติ เจ้าของอยู่บ่ได้ก็ไป ลูกสาวก็เดินออกจากห้องแม่เนาะ เดินออกจากห้องแม่แล้วก็เข้าใจชัดเจนเลยว่า เงินที่มันหายไปเนี่ย เงินที่หายไปเนี่ย ที่ให้แม่เก็บไว้เนี่ย มันหายไปได้จั่งใด ไผเป็นคนใช้ แล้วไผเป็นคนหา ดังที่คำที่เขาว่า ชาวบ้านเขาว่า คนหาก็หา ลำบากตรากตรำ คนใช้ก็ใช้ มีความสุข แล้วอีกอย่างผัวนี่จะเป็นการแบบติดการพนันพร้อม นี่แหละคือเหตุผลที่ว่าเงินมันไปไสเบิด อยากได้เท่าใดแม่เฒ่าให้ ขอเท่าใดได้ แต่ว่าคนสิเฮ็ด คนที่ทำงานเนี่ย ขอเนี่ย ถูกด่ากลับพร้อม เอา คิดเบิ่งว่ามันสวนทางกันส่ำใด คือแบบว่าคิดถึงเรื่องราวที่มันเกิดขึ้นที่ผ่านมา กลับมาเจอภาพในห้องของแม่เนี่ย อยู่บ่ได้ ลูกก็ตัดสินใจเก็บเสื้อผ้าหนี สิหนี ถิ่มให้แม่กับผัวเนี่ยอยู่ไป สู้บ่ไหวกับสิ่งที่มันเกิดขึ้น เก็บเสื้อผ้าใส่กระเป๋าเรียบร้อย ผัวกับแม่เนี่ยเดินจูงมือกันมา ยิ้มเยาะเย้ย ยิ้มเยาะเย้ย แล้วก็มาบอกลูกสาวนี่ แม่นี่บอกลูกสาวว่า สิไปก็ฟ้าวไป อย่าสิมาบีบน้ำตาอยู่นี่ คิดว่าเขาสิเห็นอกเห็นใจเจ้าของติ อยากโง่ อยากโง่ อยากบ่เปิดหูเปิดตา บ่เบิ่งว่าความเป็นจริงแล้วเนี่ย มันเป็นจั่งใด อยากสิโง่เอง อยากให้เขาหลอก ก็สมแล้ว คือแม่นี่ยังมาเว้าซ้ำเติมอีกเด้ ทั้งๆ ที่สิรู้สึกผิด แม่นบ่ ทั้งๆ ที่สิรู้สึกผิดว่า ตัวเองเนี่ยเฮ็ดผิดเด้นี่ ทำลายครอบครัวลูก แย่งผัวลูกจั่งซี้เนาะ บ่คิดเลย บ่ได้สนใจ สิไปก็ฟ้าวไป อย่ามาบีบน้ำตาอยู่นี่ กลางดึก แทนที่จะเป็นห่วงบ่ ลูกเจ้าของจั่งซี้นะ ผัวนี่บ่เว้าหยัง แถมยังยิ้ม ยิ้มแบบมีเลศนัยอะ แทนที่แบบว่าสิรู้สึกผิดในสิ่งที่ตัวเองเฮ็ดกับเมียจั่งซี้เนาะ บ่ได้อะไรใยดี แล้วก็ดูแบบมีความสุข คนสองคน ผัวกับแม่ดูมีความสุข จนเจ้าของเห็นแล้ว ลูกสาวเห็นแล้ว คือมันอยู่บ่ได้ มันทนบ่ไหวจั่งซี้นะ ออกจากบ้านกลางดึก คนในบ้านก็บ่มีไผฮู้ว่าลูกสาวเนี่ยไปแต่ตอนใด เพราะมันเป็นกลางดึก คนเงียบเนาะ คนนอนจั่งซี้ ก็เหลืออยู่สองคน ลูกเขยกับแม่เฒ่าอยู่นำกัน แต่ว่ามันสิอยู่ได้จั่งใดล่ะ คนหาให้กินบ่อยู่ พอชีวิตอยู่ไปสักพักหนึ่ง เงินบ่มีใช้ เงินบ่มีใช้ ตัวลูกเขยเองเนี่ยก็บ่ทำมาหากินหยัง แบมือขอเงินแต่แม่เฒ่า ทีนี้คนหาเงินนี่บ่อยู่แล้ว คนที่เป็นคนออกไปหาเนี่ย นำพาเงินทองเข้ามาในครอบครัวนี่ บ่มีแล้ว บ่มีคนหา บ่มีเงินให้ใช้ ทีนี้เกิดหยังขึ้น ลูกเขยก็บ่อยากอยู่ เบื่อ บ่อยากอยู่กับเมียเฒ่า ชีวิตบ่มีอิหยัง อยากไปไสก็บ่ได้ไป อยากใช้เงินก็บ่ได้ใช้ เริ่มมีปัญหากันระหองระแหง เริ่มมีปัญหากันระหองระแหง บาดนี้ก็บังคับให้เมียเนี่ยขายที่ บังคับให้เมียขายที่ อ้าว ทนบ่ได้ขาย มีหยังขายเบิด เพื่อที่จะซื้อใจของผู้ชายคนนี้ให้อยู่นำเจ้าของ คนผู้เป็นแม่เด้ หลังจากที่ลูกถิ่มไป ขายเบิด ขายจนหมดทุกอย่าง เหลือแต่บ้านที่อยู่กันเนี่ย ชาวบ้านก็ว่า ถ้ามึงโง่ปานนั้นเด้อ มึงสิบ่มีแม้กระทั่งที่ซุกหัวนอน คนนั้นก็เว้า คนนี้ก็เว้า เขาตอกย้ำเนาะ เขาซังเด้ มึงเฮ็ดกับลูกนี่ล่ะ ผลการที่ทำเรื่องราวบ่ดีกับลูก ก็เลยเจอแบบนี้ คือเหลือแต่บ้าน พอหมดทุกอย่าง เงินหมด หมดที่มาแล้ว หมดที่ขายแล้ว สุดท้าย ลูกเขยถิ่ม ผัวถิ่มหนี อยู่ อายุก็มากแล้ว เฒ่า ลูกสาวผู้เดียวก็หนีแล้ว อยู่โตคนเดียว บ่มีไผดูแล คิดว่าบั้นปลายชีวิตก็สิอยู่กับผัวใหม่นี่แหล้ว มีความสุขกันแล้ว เขาเอาใจดีเด้ตอนมีเงิน บัดตอนบ่มีเงินนี่ล่ะบาดนี้ เขาก็ถิ่มหนีอีก เพราะว่าผู้ชายคนนี้บ่ได้ฮักไผจริงดอก ขนาดเมียที่แต่งก็ยังเฮ็ดได้ เพราะหวังแค่ชีวิตสบาย มีเงินใช้ พอบ่มีเงินใช้ ข้อยก็ถิ่มหนี มันเป็นบาปกรรมอยู่เด้เนาะ ในสิ่งที่เฮ็ดเนาะ เอฟซีได้ฟังแล้วมีความคิดเห็นจั่งใด คลิปนี้คือยาวแท้พี่น้อง เอา เจอกันใหม่คลิปหน้า ขอบคุณทุกการรับชม เรื่องราวมันอยากยาวแหน่จักหน่อยเนาะ เจอกันคลิปใหม่ค่ะ สวัสดีค่ะ